심야 아이돌 때문에 야근이 즐거워졌다는 분들이 많아졌다고 합니다. 정말 믿을 수 없는 소식이네요. 야근이 즐거워졌다니요. 여러분, 심야 아이돌이 좋은 건 맞지만 야근이 즐거워졌다는 말은 하시면 안 됩니다. 집에 가셔야죠. 물론 회사가 집에 안 보내주겠지만 집에 가셔야 합니다. 필사적으로. 예. 아이고야. 이게 이렇게 되나요? 나는 여러분들에게 힘을 주고 싶지 야근이 즐거워지게 하고 싶지는 않습니다. 여러분, 야근은 웬만하면 건강에도 좋지 않으니까 피해 주시길 바랍니다.